สวัสดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโป่ม มาจ้า พาพี่น้องมากินนึ่งปลาข่อใหญ่เลยมื้อนี้ นึ่งปลาข่อใหญ่ ตัวบักใหญ่จ้าพี่น้อง ตัวใหญ่มาก กับผักหมากไม้คือเก่าจ้า มาจ้าพี่น้อง แซ่บๆ นำกัน กินข้าวนำกัน ข้าวใหม่พร้อมจ้าพี่น้อง ข้าวใหม่ มันบ่ฮ้อนแล้วล่ะ มันเย็นแล้ว มาเด้อพี่น้องเด้อ กินข้าวแซ่บๆ นำกัน อันนี้ก็มีแจ่ว อันนี้แจ่วเฮา เขาเอิ้นว่าแจ่วอิหยังล่ะ ปลาตัวใหญ่มาก สุดแซ่บ มีกะหล่ำ ชอบแบบว่ะ เนี่ย มักกะโรนี ตัวใหญ่คักอีหลีพี่น้องเอ้ย ยกขึ้นบ่ได้ แก้มมัน นี่ผักกาดดอก กาดกระจ้อน มุมเก่า จักว่าเสียงหยังแหน่ ครับ แจ่วแซ่บมาก มีหัวหอม มีกระเทียม แล้วก็พริก ตำใส่กันพี่น้อง หมากม่วงอยู่ แดดจัง แซ่บ ตะเวนบดซะเกิน ปลาข่อตัวใหญ่ๆ ได้ไหม คุยกับแจ่ว จับ หลบแดดพี่น้อง หมดปันนี้ก็เฮา แซ่บสุดๆ แซ่บ แจ่วสุดแซ่บเลย เสียงดังแหน่จักหน่อยเด้อพี่น้อง สุดยอด สุดยอดความแซ่บ จังแบบอะไร เอาพี่น้อง แบบหลายคน สุดท้าย แซ่บ แซ่บสุด แมลงวัน แดดตอม เอ้า แซ่บเพราะ เอ้า พี่น้อง อิ่ม ตั้งแดด ตั้งก็มาตั้งหม่องแดดนี่ล่ะ ขอบคุณคือเก่าเด้อพี่น้องเด้อ ทุกการติดตาม ทุกไลค์ ทุกแชร์ ทุกกำลังใจ มื้อนี้ก็อิ่มอีกแล้วจ้า ปลาข่อใหญ่ตัวใหญ่มาก ไปพ้อกันคลิปหน้าคือเก่าเด้อพี่น้องเด้อ